안녕하세요. 올해로 43살이 된 남성입니다. 지금의 아내와 결혼한 지는 이제 7년이 되었네요. 일부러 아이를 안 가지는 것은 아닌데 아직 아이는 없어요. 빨리 아이를 가져서 좀 더 가정다운 모습을 갖추고 싶은데 억지로 한다고 될 일도 아니고 지금은 그냥 기다리고 있는 중입니다. 저는 가족이라는 것에 특별한 애착을 가지고 있습니다. 그 이유는 제가 부모님을 좀 빨리 잃었기 때문이에요. 군대를 전역하고 대학교에 복학해서 졸업을 얼마 남겨두지 않았을 무렵 부모님은 정년 퇴직을 하시게 되셨죠. 그래서 그 기념으로 부산으로 여행을 가셨습니다. 그런데 즐겁게 보내야 할 여행에서 어느 공사장에서 떨어진 부품에 맞았습니다. 두 분 다 그 자리에서 즉사하셨습니다. 저는 순식간에 혼자 남겨지게 되었죠. 그 충격으로 학교를 휴학하고 2년 정도는 집에서만 지낸 것 같습니다. 이제 어디에도 기댈 곳이 없다고 느껴지는 외로움과 두려움으로 매일 술로 하루하루를 보냈죠. 그때 만난 사람이 지금의 와이프였습니다. 매일 혼자 집에서 술만 먹고 지내다가 어느 날 식도가 타는 듯한 느낌이 들어 화장실로 달려가 토를 했는데 피가 나오는 것이었습니다. 깜짝 놀라 저는 병원에 갔죠. 그러자 의사 선생님이 술 좀 줄이라고 하면서 약을 지어주셨는데 한 젊은 간호사가 주사를 놓아주며 제게 이것저것 설명을 해주는데 너무 친절하게 말하는 것이었습니다. 그때 왜 그랬는지 모르겠는데 그 친절함이 저에게는 너무 큰 위로였습니다. 한순간에 부모님을 모두 잃고 좌절하고 외로웠던 저의 마음을 보듬어주는 것 같았습니다. 그래서 주사를 맞는데 갑자기 눈물이 울컥 쏟아졌어요. 그러자 그 간호사는 너무 놀라며 제게 물었습니다. 그렇게 아프세요? 그 간호사는 제가 주사가 무서워서 우는 줄 알고 깜짝 놀라며 물었던 것이었죠. 저는 그 상황이 너무 웃겨서 눈물을 흘리다가 또 막 웃었습니다. 그러자 그 간호사는 당황해서 어쩔 줄 몰라 했고 저는 계속 웃으면서 주사실에서 나왔습니다. 계산할 때에 그 간호사는 저에게 다시 물었죠. 아까 많이 아팠어요? 죄송해요. 저는 그렇게 말하는 간호사가 너무 귀여웠습니다. 저는 아니라고 말하고 약을 타고 집으로 왔습니다. 그리고 집에 있는데 계속 그 간호사가 저에게 베풀었던 친절이 떠올랐습니다. 저는 계속 병원에 갔고 그때마다 우울함에서 벗어나 웃고 있는 제 자신을 느낄 수 있었습니다. 그리고 그게 다 그 간호사 때문이라는 것도 알 수 있었습니다. 저는 용기 내어서 간호사에게 데이트 신청을 했고 우리는 연인이 되었습니다. 저의 여자친구가 된 그 간호사는 저의 마음도 치료해 주었습니다. 다시 대학으로 복학하고 열심히 공부하여 취업에 필요한 자격증도 많이 따고 졸업하고는 금방 탄탄한 금융사에 취업도 했습니다. 저는 부모님을 잃은 후로 빨리 자리를 잡아서 결혼을 하고 싶은 생각뿐이었고 제 여자친구도 그런 제 생각을 알고 있었습니다. 저는 여자친구의 부모님에게 인사를 드리러 갔습니다. 여자친구의 부모님은 인상이 너무 좋았습니다. 아버님 너무 자상하셨고 어머니도 인자하게 저를 챙겨주셨습니다. 그리고 두 분의 금슬이 너무 좋아 보였습니다. 그때 문득 여자친구를 처음 만났을 때 했던 말이 떠올랐습니다. 우리 엄마 아빠는 지금도 내 앞에서 뽀뽀한다? 내가 딸 앞에서 뭐 하는 짓이냐고 창피하지 않냐고 말하면 부부가 뽀뽀하는 게 당연한 거라면서 보기 싫으면 나보고 눈 감으래. 그때 저는 그런 여자친구의 부모님이 부러웠죠. 저의 부모님도 서로 사랑하면서 사셨거든요. 그리고 그때부터 저도 결혼하면은 그렇게 살고 싶다고 생각했고요. 저는 여자친구의 부모님에게 결혼 승낙을 받았고 여자친구와 저는 4개월 뒤에 결혼을 하였습니다. 그리고 처갓집과 가까운 곳에 신혼집을 마련하였고 주말이나 연휴 때면 늘 처갓집에 가서 장인어른 장모님과 시간을 보냈습니다. 아내도 외동딸이어서 저희가 갈 때마다 장인어른과 장모님은 너무 좋아하셨고 저도 이런 분들과 가족이 되었다는 것이 너무 행복했습니다. 제 친구들은 제가 처가댁에 자주 가고 잘 지내는 모습이 많이 신기했나 봅니다. 그렇지만 저는 저에게 새로 생긴 이 가족들이 너무나 소중했기에 함께 있으면 진심으로 좋았습니다. 그런데 얼마 후 불행이 저희 집안에 찾아왔습니다. 우리가 결혼한 지 6개월이 지났을 무렵 장인어른께서 큰 사고를 당하셨습니다.
장인어른이 감독하고 있는 공사 현장에서 일을 하시다가 5층 높이에서 추락하는 사고를 당하신 것입니다. 그 사고로 식물인간이 되셨고 병원에 계속 입원해 계셨지만 희망은 없었습니다. 저희는 장인어른이 깨어날 수 있게 정말 모든 노력을 다 기울였지만 기적은 일어나지 않았습니다. 언제 일어날지 모르는 장인어른을 계속 병원에 둘 수 없었죠. 병원비도 만만치 않았고 언제 일어난다는 보장도 없었으니 저희는 일단 장인어른을 집으로 모셨습니다. 그리고 병간호는 오로지 장모님의 몫이었죠. 장모님은 정말 정성을 다해서 장인어른을 간호했습니다. 시간에 맞춰 링거도 교체하고 대소변도 다 갈아주시고 하루 종일 장인어른 옆에서 장인어른을 돌봤습니다. 저와 아내는 일을 하고 있어서 매일 장인어른을 돌보는 것은 못 도와드렸지만 주말이나 시간이 날 때마다 가서 장모님을 쉬게 해드리려고 노력했습니다. 이렇게 지낸 지 벌써 7년이 되었습니다. 7년 동안 장인어른은 어떤 변화도 없었습니다. 그렇지만 그렇게 누워있는 장인어른을 돌보고 간호하는 것이 저희에게는 일상이 되어버렸습니다. 처음에는 장인어른이 깨어날 수도 있다는 희망을 가지고 장인어른을 돌봤습니다. 하지만 7년이 지난 지금은 그런 희망은 사라진 지 오래되었고 가족의 도리로 장인어른을 지키고 있는 느낌이었죠. 하지만 아직 조금의 희망이 있으니 저는 포기하지 않고 장인어른이 깨어나길 기대하고 있습니다. 그런데 올해 코로나 사태가 터지면서 우리는 변화를 맞게 되었습니다. 바로 아내가 인천으로 파견을 가게 된 것입니다. 아내는 코로나 사태가 확산되면서 의료기관에서 계속 일을 돕고 있었습니다. 그런데 인천 지역의 확진자가 급증하면서 일손이 부족해진 인천 지역의 병원에서 간호사 충원을 요청하였고 제 아내가 인천으로 가는 것이 결정되었습니다. 그렇게 아내가 인천으로 떠나고 저는 혼자 집에서 지내면서 가끔 장모님 댁으로 찾아가 장모님의 안위를 살폈습니다. 늘 그랬듯이 장모님은 저를 따뜻하게 맞아주셨죠. 그리고 아내 없이 지내는 게 걱정이 되셨는지 반찬이며 음식들을 많이 챙겨주셨습니다. 저는 방 안에 7년 동안 누워 계신 장인어른에게 갔습니다. 많이 수척해지셨지만 장모님이 지극정성으로 돌봐주셔서 깔끔한 모습이었습니다. 저는 장인어른의 손을 잡고 한동안 장인어른을 바라보았습니다. 그리고 장모님은 저와 장인어른을 보시더니 눈시울이 붉어지셨습니다. 저는 일어나 장모님을 위로해드리고 집으로 갔죠. 장인어른을 뵙는 것은 저에게도 참 좋은 일이었지만 누워 계신 장인어른과 장인어른을 간호하는 것에 지쳐 계신 장모님을 보는 것은 참 힘든 일이었습니다. 그래도 아내가 있을 때는 이런저런 이야기를 하면서 집으로 돌아와 마음이 한결 편했는데 이제 아내도 없으니 무거운 마음을 달래지도 못하고 집에서 계속 우울한 기분이었습니다. 빨리 코로나 사태가 진정돼야 아내가 집으로 돌아올 텐데 코로나 사태는 진정되기는커녕 점점 심각해져 갔습니다. 그래서 결국 제가 다니는 회사도 재택근무로 전환이 되었습니다. 처음에는 회사도 안 나가고 참 편했죠. 그런데 이게 계속 지속되니까 혼자 계속 지내는 것도 곤욕이었습니다. 먹는 것도 제대로 챙겨 먹지 못하고 혼자 갇혀만 있으니 정신적으로 많이 힘들더라고요. 특히 아내가 그런 저를 많이 걱정했습니다. 가뜩이나 가족에 대한 그리움이 많았던 사람이 혼자서 지내는 것이 많이 걱정이 되었나 봅니다. 그리고 요리도 못하고 매일 배달 음식과 라면으로 끼니를 때울 거라고 생각을 했는지 어느 날 저에게 말했습니다. 자기야, 나 자기 혼자 지내는 게 너무 걱정되는데 어차피 재택근무하는 거면 우리 엄마 집에서 지내는 게 어때? 조금 불편하긴 해도 밥 굶을 일도 없을 거고 엄마가 챙겨줄 테니까 나도 자기 걱정 덜 수 있고. 어때? 자기만 불편하지 않으면 나는 그랬으면 좋겠는데. 나 장모님 하나도 안 불편해. 오히려 장모님 댁에 가면 엄청 편하지. 장모님이 다 챙겨줄 거 아니야. 그런데 장모님이 힘드실까 그게 걱정이지 뭐. 아니야, 우리 엄마도 자기 얼마나 좋아하는데 아마 엄마 집에서 지낸다고 하면 진수성찬으로 밥 차려주면서 환영할 거야. 내가 엄마한테 전화해볼까? 아니야, 내가 전화할게. 저는 제가 부탁드리는 입장에서 아내에게 그런 일을 떠넘기고 싶지 않았습니다. 저는 장모님에게 전화를 걸어 잠시 장모님 댁에서 지내도 되는지 여쭤보았습니다. 저는 흔쾌히 승낙하실 줄 알았는데 약간 망설이시더라고요. 전 아무래도 장모님이 불편할 수도 있겠다는 생각이 들었습니다.
그래서 장모님에게 불편하면은 그렇게 안 하셔도 된다고 말씀드렸습니다. 하지만 장모님은 아니라고 하시면서 집으로 오라고 하시더라고요. 저는 간단한 짐만 챙겨서 장모님 댁으로 갔습니다. 그리고 아내가 결혼 전에 쓰던 방에서 지내기로 했죠. 장모님 댁에서 지내면서 삼시세끼를 꼬박 챙겨 먹으니 장모님께 좀 죄송했습니다. 그래서 하루는 장모님 드시라고 단골집까지 가서 해물찜을 포장해 왔습니다. 그렇게 지하 주차장에서 엘리베이터를 기다리고 있는데 한 경비 아저씨께서 제게 인사를 하시더라고요. 아주 친절하게 처음 보는 것 같은데 혹시 새로 이사 온 건지 물어보시더라고요. 저는 잠시 장모님 댁에 머물게 됐다고 하면서 인사를 하고 엘리베이터를 탔습니다. 경비 아저씨가 친절하게 웃으면서 인사를 해주니 나름 기분이 좋아졌죠. 저는 장모님에게 해물찜을 드리자 장모님은 고맙다면서 나중에 드시겠다고 하시곤 해물찜을 냉장고에 넣으셨습니다. 저는 방에 들어가서 밀린 업무를 마쳤습니다. 시간을 보니 어느덧 11시가 넘었더라고요. 저는 화장실에 가려고 거실로 나왔는데 집엔 사람이 없는 것처럼 조용하더군요. 저는 화장실을 이용하고 장인어른이 어떠신지 궁금하여 장인어른 방문을 열려고 하다가 장모님께서 주무시고 계실 수도 있다고 생각해서 다시 방으로 돌아왔습니다. 핸드폰을 보면서 좀 쉬고 있었는데 현관문이 열리는 소리가 들렸습니다. 저는 밖으로 나가봤습니다. 장모님이 밖에서 들어오시는 것이었습니다. 제가 장모님에게 물어봤죠. 장모님, 이 늦은 시간에 어디에 다녀오신 거예요? 그러자 장모님이 놀라면서 말했습니다. 그게 잠이 안 와서 산책 좀 하고 왔네. 그런데 자네는 아직 안 잤어? 네, 전 원래 좀 늦게 자는 편이라서요. 들어가서 주무세요. 저는 방으로 돌아와서 잠을 자려고 했지만 잠이 오지 않더군요. 그래서 드라마 한 편 보고 맥주나 한잔 하자는 생각이 들어서 밖으로 나왔죠. 편의점에서 안주거리랑 맥주를 사들고 장모님 댁으로 오는데 경비실에 불이 켜져 있더라고요. 아까 낮에 저에게 친절하게 인사해 주신 경비 아저씨가 떠올랐습니다. 그래서 저는 편의점에서 어르신이 좋아할 만한 음료를 골라서 경비실로 갔습니다. 제가 경비실 문을 두드리자 아까 그 경비 아저씨는 저를 반기며 문을 열어주셨죠. 저는 음료를 경비 아저씨께 건네며 말했습니다. 저 이거 별거 아닌데요. 이따 일하시다가 드세요. 경비 아저씨는 저에게 연신 고맙다고 인사를 하였습니다. 저도 경비 아저씨에게 인사를 하고 돌아서려는데 낯익은 봉지가 눈에 들어왔습니다. 바로 제가 자주 가는 해물찜집 봉지였습니다. 오늘도 제가 장모님 드시라고 산 그 해물찜 집이었죠. 저는 반가운 마음에 경비 아저씨께 물었습니다. 아저씨도 여기 아세요? 그러자 경비 아저씨는 무슨 말인지 모르시는 듯 했습니다. 저는 해물찜 봉지를 가리키며 말했습니다. 저 해물찜 집이요. 제가 아주 좋아하는 곳이거든요. 이건 누가 사다 준 거예요. 저는 저런 데 잘 몰라요. 그래요? 그런데 저기 맛있지 않아요? 전 해물찜은 이 집만 먹어요. 그런데 어쩌다가 처가에서 지내시게 된 거예요? 저는 제가 했던 말을 기억하는 경비 아저씨가 고맙게 느껴졌습니다. 그래서 아예 자리를 깔고 저는 맥주를 마시고 경비 아저씨는 제가 준 음료를 마시면서 이런저런 이야기를 나누었습니다. 경비 아저씨는 오래전에 아내와 사별을 하고 홀로 딸 둘을 키웠다고 합니다. 원래는 회사를 다니시다가 정년 퇴직하시고 자식들도 다들 시집가서 잘 살고 있고 혼자 지내기에 적적하셔서 경비 업무를 시작했다고 하시더군요. 경비 아저씨께서는 밤에 순찰을 널어야 하기 때문에 그렇게 길게 대화를 나누지는 못했습니다. 그런데 짧은 대화에서도 그 사람의 인상이 느껴졌죠. 그렇게 대화를 나누고 집으로 돌아왔습니다. 장모님 댁에서 지낸 지도 3주일 정도가 되었습니다. 그런데 좀 이상한 것이 있었습니다. 장모님이 늦은 밤마다 밖으로 나가서 3시간 정도 있다가 들어오시는 것이었습니다. 저는 처음에는 장모님이 산책을 하는 것이라고 생각했는데 어느 날은 새벽 12시에 나가시는 경우도 있더라고요. 그리고 장모님에게 밖에 나가시는 것에 대해 좀 물어보면은 그냥 산책이라고 하시고 자세한 대답을 좀 안 하시는 것이 수상했습니다. 그러다가 정말 오랜만에 회사에 갈 일이 있어서 회사에서 업무를 보고 퇴근하는데 부장님이 가볍게 호프집에서 한잔 하자고 하시더라고요. 저는 정말 오랜만에 밖에서 술을 마시고 밤늦게 집으로 돌아가게 되었죠. 저는 그 경비 아저씨가 생각났습니다. 그래서 간식거리를 사들고서 경비 아저씨를 만나러 갔습니다.
경비실 근처에 다와갈 때쯤 이상한 소리가 들리는 것이었습니다. 저는 본능적으로 숨을 죽이고 소리에 귀를 기울였습니다. 거친 남녀의 숨소리가 경비실 안쪽에서 들리는 것이었습니다. 저는 약간은 민망한 마음에 발길을 돌리려고 했으나 호기심이 생겼습니다. 그래서 좀 더 가까이 경비실로 다가갔습니다. 장모님 댁 경비실은 경비실 옆쪽으로 휴게실이 설치되어 있는데 커튼으로 휴게실을 가려놓은 구조였습니다. 경비실에 가까이 가자 커튼 사이로 휴게실 안이 살짝 보였습니다. 그리고 저는 너무 놀라서 간식거리를 땅에 떨어뜨리고 말았습니다. 그 안에서는 제가 친절하다고 생각한 경비 아저씨와 저의 장모님이 불륜을 저지르고 있는 모습이었고, 저는 그 자리에 털썩 주저앉았고 그 순간 숨소리는 멈췄습니다. 저는 제가 잘못한 것도 없지만 재빨리 계단으로 도망갔습니다. 그리고 잠시 후 장모님이 경비실에서 나오는 것을 보았습니다. 오늘 먹은 술이 다 깨더라고요. 저는 장모님이 얼른 집으로 들어가시길 기다렸습니다. 엘리베이터가 1층에서 멈추었고 장모님은 엘리베이터를 타고 집으로 들어가셨습니다. 저는 믿을 수 없는 광경을 본 충격에 아직도 어안이 벙벙하였습니다. 밖에서 한동안 정신을 차리고 집에 들어갔습니다. 장모님은 이미 주무시러 가셨는지 집안은 조용했죠. 다음 날 장모님이 거실에서 꽃에 물을 주시고 계셨습니다. 전 왠지 민망해져서 방으로 들어갔습니다. 그날 이후 저는 장모님과 마주치는 것을 피하게 되었습니다. 장모님을 보면 어제 봤던 그 장면이 계속 떠올랐습니다. 저는 방에서 생각을 하다가 번뜩 떠오르는 것이 있었죠. 바로 제가 사들인 해물찜 포장 용기와 봉지였습니다. 제가 장모님께 해물찜을 사드린 날 장모님이 밤에 산책을 다녀오셨고 경비실에서 해물찜 봉지와 포장 용기를 봤죠. 그리고 그날 이후 이틀에 한 번씩은 꼭 밤마다 산책을 나가시고 이 간격은 경비 아저씨들이 업무 교대하는 간격과 일치하는 것이었죠. 그리고 결정적으로 경비실에서 목격한 그 충격적인 장면까지 저는 심장이 빨리 뛰기 시작했습니다. 믿기 싫었지만 장모님과 그 경비 아저씨가 불륜 관계라는 것을 확신했습니다. 장인어른이 비록 쓰러져 계시지만 살아 계시고 그리고 7년 동안 변함없이 지극정성으로 돌보셨는데 몰래 다른 남자와 매도를 하다니 저는 이 상황을 믿을 수가 없었습니다. 그렇지만 또 한편으로 생각해보면 장모님도 여자인데 7년 동안 남편을 지극정성으로 돌봤지만 깨어난다는 보장도 없고 외로움은 말할 것도 없고 다른 상대를 만나면 주변에서 욕할 것이 뻔하고 장모님도 참 힘든 상황이었을 거란 생각이 들었습니다. 처음에는 장모님에 대한 실망이 컸지만 시간이 지나고 생각을 할수록 장모님에게 어떤 동정심이 느껴졌습니다. 오죽하면 저러셨을까라는 생각이 들었죠. 달력을 보니 오늘 그 경비 아저씨가 오전까지 근무하시고 다음 근무자와 교대하는 날이었습니다. 저는 옷을 챙겨 입고 밖으로 나갔습니다. 그리고 근무 교대 시간까지 기다리다가 교대를 마치고 들어가시는 그 경비 아저씨를 불렀습니다. 경비 아저씨는 의아하게 저를 쳐다보았죠. 저는 드릴 말씀이 있으니 같이 술이나 한잔 하자고 말씀을 드렸고 경비 아저씨도 알겠다고 하시며 저와 함께 근처에 있는 호프집으로 갔습니다. 저는 맥주 2잔을 시켜서 경비 아저씨와 한잔 하였습니다. 경비 아저씨는 저에게 물었습니다. 왜 나를 보자고 한 거예요? 단도직입적으로 말씀드리겠습니다. 저는 802호 사시는 분 사위입니다. 그러자 경비 아저씨는 놀란 듯이 저를 쳐다보았습니다. 저는 계속 말을 이어나갔습니다. 제가 의도치 않게 두 분 사이를 알게 되었습니다. 어떻게 된 일인지 말씀해 주실 수 있어요? 경비 아저씨는 맥주를 한 잔 들이키시고 난 뒤 담담하게 말을 하였습니다. 이야기라. 그 전에 분명히 해야 할 것이 있는데 그분은 아무 잘못이 없다는 겁니다. 모든 것은 제가 잘못한 것이니 욕을 하시려거든 제게 욕을 하십시오. 저는 잘잘못을 가리고자 이러는 게 아닙니다. 충분히 사리분별을 하실 줄 아는 분들인데 어떻게 이런 일이 생겼는지 그 진실을 알고 싶어서 이렇게 말씀을 드리는 겁니다. 잠시 침묵하시던 경비 아저씨는 입을 열었습니다. 내가 전에 내 안사람과 사별했다는 이야기를 했었죠. 제 아내도 식물인간 상태로 한 3년 정도 지냈던 것 같습니다. 그때 어찌나 마음고생이 심했는지 겪어보지 않은 사람은 모를 겁니다. 그런데 이곳에서 일을 하고 있는데 그분을 만나게 되었죠. 그분의 사연을 알게 되고
그렇게 열심히 간호하는 모습을 보니 내 예전 모습이 떠올라 딱하게 생각이 들었습니다. 그래서 많이 도와드리고 위로도 많이 해드리고 나름 힘이 되어 드리려고 노력을 많이 했습니다. 그런데 그분도 그렇고 저도 그렇고 혼자였던 시간이 길다 보니 외로움도 그만큼 깊었나 봅니다. 그러다 보니 자연스럽게 마음이 열리게 되었고 결국 이렇게 되었습니다. 그분은 아무지도 안 했습니다. 다 제가 먼저 저지른 일이었고 제가 책임져야 하는 일입니다. 저는 경비 아저씨의 말을 듣고 그분이 장모님을 얼마나 많이 아끼시고 위하시는지 느껴졌습니다. 저는 이 일을 어떻게 해야 할지 고민이 되었습니다. 장모님을 생각하면 어쩌면 두 분의 만남을 인정해 드리는 것이 맞을지도 모르겠지만 누워 계신 장인어른을 생각하면 그건 또 도리에 어긋나는 것 같았고 머리가 복잡해졌습니다. 저는 일단 경비 아저씨께 오늘 만난 것은 장모님께 비밀로 해달라고 부탁을 드렸습니다. 그리고 며칠 후에 아내가 파견해서 돌아오게 되었죠. 저는 혼자서 고민을 하고 있는 것보다는 아내와 상의하는 것이 맞다고 생각했습니다. 저는 아내에게 모든 사실을 털어놓았습니다. 그러자 아내는 격분하여 장모님에게 가려고 하였죠. 저는 한참 동안 아내를 진정시켰습니다. 아내는 좀 진정이 됐는지 자리에 앉아서 고개를 푹 숙이고 있었습니다. 저는 아내를 타이르며 말했습니다. 자기야, 장모님 입장도 생각해봐야지. 장인어른 저렇게 되신 지 벌써 7년이야. 그리고 장모님도 할 만큼 하셨잖아. 장모님도 장모님 인생이 있는데 평생 장인어른 간호만 하면서 지내실 순 없잖아. 제 아내는 고개를 숙이고 울먹이면서 말했습니다. 나도 알아. 나도 아는데 난 우리 아빠 딸이잖아. 내가 어떻게 내 입으로 우리 아빠 말고 다른 사람 만나라고 그래. 저는 아내를 꼭 껴안아줬습니다. 그리고 다음 날 저희는 장모님을 찾아갔습니다. 그리고 장모님에게 제가 아는 사실들을 이야기했죠. 장모님은 제 말을 들으시고 저와 아내에게 미안하다고 말씀하시면서 눈물을 흘리셨어요. 그때 제 아내가 장모님을 안아주면서 말했습니다. 아니야, 오히려 내가 더 미안해. 그동안 제일 힘든 사람은 엄마였는데 내가 몰랐어. 엄마니까 아빠 간호하면서 사는 게 당연하다고 생각했나 봐. 내가 너무 이기적이었어. 미안해, 엄마. 그렇게 장모님과 아내는 한참을 서로를 아는 채 눈물을 흘렸습니다. 저희는 경비 아저씨의 자식들을 만나 상황을 이야기하고 혼인신고는 하지 않지만 함께 지내실 수 있게 해드리기로 했습니다. 그리고 매주 주말에 저는 장모님을 모시고 장인어른이 계신 요양시설로 찾아가 가족끼리 오붓한 시간을 가지게 되었습니다. 7년 사이에 많이 수척해지신 장모님의 얼굴도 이제 좀 환해지신 것 같아 마음이 놓입니다. 제 사연을 들어주셔서 감사합니다.